మనందరికీ సంగీతం గురించి కొద్దో గొప్పో తెలుసు. మన సంగీతంలో సరిగమపదని అనే 7 స్వరాలుంటాయని, వాటిని సప్తస్వరాలు అంటామని. చాలామందికి అంతో ఇంతో సంగీత జ్ఞానం కూడా ఉంది. మన సంగీతాన్ని ఇంకాస్త లోతుగా అధ్యయనం చేస్తే ఈ 7 స్వరాలు నెమలి, ఎద్దు, మేక, క్రౌంచపక్షి, కోకిల, గుర్రం, ఏనుగు అనే 7 రకాల పశుపక్ష్యాదుల నుంచి వచ్చినట్లు తెలుస్తోంది. ఇప్పుడు తాజాగా ఈ జాబితాలోకి చేరతానంటోంది రష్యాకు చెందిన ఒక పులి. కూని రాగాలు తీస్తూ సంగీతానికి మరో కొత్త స్వరాన్ని ఇవ్వడానికి కసరత్తు చేస్తోంది. ఆ పులి ఏంటో, దాని సంగీతం ఏంటో ఇప్పుడు తెలుసుకుందాం. పులి అనే మాట వినగానే అది మన ఎదురుగా లేకపోయినా మనసులోకి ఒక భయం ప్రవేశిస్తుంది. ఇక అది గాండ్రించిందంటే పై ప్రాణాలు పైనే పోతాయి. అయితే ఇప్పుడు మనం చెప్పుకోబోయే పులి మాత్రం గాండ్రింపు పక్కన పెట్టి పాటల్లోకి దిగింది. తన గళల్లోంచి సాఫ్ట్ మెలోడిక్ సౌండ్స్ వెలువరిస్తూ సందర్శకుల్ని సంభ్రమాశ్చర్యంలో ముంచెత్తుతోంది. మ్యూజిక్ సెన్స్ ఉన్న ఈ పులి ఎక్కడుందంటే రష్యాలోని సెర్బియన్ సిటీ బర్నౌల్లో ఉన్న లెస్నయా స్కాజాజూలో ఉంది. ఇక్కడున్న పులిపిల్ల 8 నెలల షెర్హాన్. తన సింగింగ్ టాలెంట్తో సోషల్ మీడియాలో భయంకరమైన ఫాలోయింగ్ సంపాదించింది. దీని గళం నుంచి వచ్చే స్వరాలకు సంగీత ప్రియులు ఫిదా అయిపోతున్నారు. కానీ ఈ పులి గొంతు నుంచి వస్తున్న ఈ సంగీతం తరహా ధ్వనులపై కొందరు అనుమానం వ్యక్తం చేస్తున్నారు. ఆ ధ్వనులు వింటుంటే కొన్ని సందర్భాల్లో ఏడుస్తున్నట్టుందని, బహుశా ఆ పులిపిల్లకు ఏదైనా సమస్య ఉందేమో, అందువల్లే అది బాధపడుతుందేమోనని కొందరు భావిస్తుంటే షెర్హాన్కు అలాంటి సమస్య ఏదీ లేదని పశువైద్యులు కూడా చూసి నిర్ధారించారని జూ సిబ్బంది చెప్పారు. ఈ పులి అందర్నీ తన వైపు ఆకట్టుకోవడానికి ఇలాంటి విచిత్ర సంగీత ధ్వనులు చేస్తోందని వివరించారు. ఆ పులిపిల్ల మరింత చిన్న వయసులో ఉన్నప్పుడు దాని తల్లి దృష్టి మిగిలిన పులికూనలపై కాకుండా ఎప్పుడూ తన మీదే ఉండేలా చూసుకోవడానికి ఈ షెర్హాన్ అలాంటి ధ్వనులు చేస్తుండేదని, అదే అలవాటును ఇప్పటికీ కొనసాగిస్తోందని తమకు తెలిసింది, చూసింది చెప్పారు జూ సిబ్బంది. ఏది ఏమైనా ఈ పులిపాట వీడియో చూసి నెటిజన్లు తెగ ముచ్చటపడుతున్నారు. తమ కామెంట్లతో ఎంకరేజ్ చేస్తూ ఎంజాయ్ చేస్తున్నారు. ఈ వీడియోని పూర్తిగా చూసినందుకు ధన్యవాదాలు. దీన్ని లైక్ చేయండి, షేర్ చేయండి, మీ అభిప్రాయాన్ని కామెంట్గా తెలియచేయండి.